ఫ్రెండ్స్, ఈరోజు మన మెదడుకు పదును పెట్టే 4 మ్యాథ్స్ ప్రశ్నలు తెలుసుకుందాం. టాపిక్లోకి వెళ్ళే ముందు ఇలాంటి ఎన్నో ఆసక్తికరమైన ప్రశ్నలకు సమాధానం తెలుసుకోవాలనుకుంటే నా ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. లెట్స్ స్టార్ట్ ద ఎపిసోడ్. ప్రశ్నలు ప్రారంభించే ముందు ఒక చిన్న కండిషన్. ప్రతి ప్రశ్నకు 10 సెకండ్లు మాత్రమే టైం ఉంటుంది. ఈ టైంలో మీరు ఆన్సర్ చెప్పవలసి ఉంటుంది. మొదటి ప్రశ్న. ఓ వ్యక్తి వంపు తిరిగిన పర్వతం ఎక్కుతున్నాడు. అది 100 కిలోమీటర్లు ఎత్తు ఉంటుంది. అతను రోజుకి 2 కిలోమీటర్లు ఎక్కి అలసిపోయి రాత్రికి విశ్రాంతి తీసుకుంటాడు. నిద్రలో ఉన్నప్పుడు అతను 1 కిలోమీటర్ కిందకి జారిపోతాడు. అయితే అతను పైకి చేరుకోవడానికి ఎన్ని రోజులు పడుతుంది? సమాధానం 99. అతను పగటిపూట 2 కిలోమీటర్లు ఎక్కుతున్నాడు. రాత్రికి 1 కిలోమీటర్ జారుతున్నాడు. అంటే అతను 98 రోజుల్లో 98 కిలోమీటర్లు ఎక్కగలడు. 99వ రోజు 2 కిలోమీటర్లు ఎక్కి 100 కిలోమీటర్లు పూర్తి చేస్తాడు. ఇక రెండవ ప్రశ్న. ₹1కి 40 అరటిపండ్లు, ₹3కి ఒక మామిడి, ₹5కి ఒక ఆపిల్ వస్తాయి. అయితే మన దగ్గర కేవలం ₹100 మాత్రమే ఉన్నాయి. కానీ మనకి 100 పళ్ళు కావాలి. ఎలా? దీనికి సమాధానం ₹95కి 19 ఆపిల్ పండ్లు, ₹3కి ఒక మామిడి పండు, ₹2కి 80 అరటి పండ్లు వస్తాయి. మొత్తం 100 పళ్ళు. ఇక మూడవ ప్రశ్న. గిరీష్ దగ్గర 5 లీటర్లు, 3 లీటర్ల బాటిల్ ఉన్నాయి. ఆ రెండింటిని ఉపయోగించి 4 లీటర్ల నీటిని నింపాలి. ఎలా? దీనికి సమాధానం 3 లీటర్లు నింపి 5 లీటర్ల బాటిల్లో పోయాలి. మళ్ళీ 3 లీటర్లు నింపి 5 లీటర్ల బాటిల్లో పోయాలి. అప్పుడు అది కేవలం 2 లీటర్లు మాత్రమే పడుతుంది. ఇక 1 లీటర్ మిగిలిపోతుంది. 5 లీటర్ల నీళ్లు నింపిన బాటిల్ను ఖాళీ చేయాలి. 3 లీటర్ల బాటిల్లో ఉన్న 1 లీటర్ని ఇందులో పోయాలి. తర్వాత 3 లీటర్లు నింపి 5 లీటర్ల బాటిల్లో పోస్తే 1+3 ఇప్పుడు మొత్తం 4 లీటర్లు పూర్తయినట్లే. ఇక చివరి ప్రశ్న. 2 లీటర్లు, 4 లీటర్లు, 6 లీటర్లు, 8 లీటర్ల బాటిళ్లు ఉన్నాయి. వాటిలో నీళ్లు ఉన్నాయి. అయితే ఈ 4 బాటిళ్లను ఉపయోగించి సరిగ్గా 5 లీటర్ల నీటిని కొలవాలి. ఎలా? దీనికి సమాధానం ఇది కుదరదు. ఎందుకంటే 4 బాటిల్లో నీళ్లున్నాయి. పైగా అవి సరిసంఖ్య గల లీటర్ల బాటిళ్ళు. కానీ కావలసింది 5 లీటర్లు, అంటే బేస్ సంఖ్య. కాబట్టి అది సాధ్యం కాదు. ఈ టాపిక్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ ఎపిసోడ్తో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.